코끼리 사랑해 코끼리 뽀뽀 뽀뽀 아리 응? 그건 누구야? 아빠 그 아빠야? 코끼리 아니고 아빠였어? 코끼리 번쩍 돌 수 있어? 야 힘 엄청 세다 아빠 코끼리 코끼리 잘 자 해 코끼리는 침대에서 잔대 코끼리 잘 자 하는거야 코끼리는 한번 더 인사하고 싶어? 번쩍 한번 더 번쩍 하고 들어 봐 코끼리 번쩍 엄마한테 와 코끼리 코끼리 오빠가 앉아줄게 엄마한테 와 엄마한테 와 엄마한테 와 더 놀꺼야? 엄마한테 와야 엄마 안아주지 감사합니다.